మీ పిల్లలకు కూడా తినే టైంలో ఫోన్ చూయిస్తున్నారా? ఒక 10 మినిట్స్ ఫోన్ చూయిస్తే వాళ్ళ ఫుడ్ తినేయడం అయిపోతుంది అని అనుకుంటున్నారా? హలో, ఐయామ్ డాక్టర్ రాధిక, హోమియోపతిక్ ఫిజిషియన్. సో, నేను ఇప్పుడు చెప్పే ఈ 3 పాయింట్స్ గుర్తుపెట్టుకుంటే ఎవరు ఫోన్ చూయించరు పిల్లలకి తినే టైంలో. సో, బేసిక్‌గా ఏమవుతుందంటే వాళ్ళకి ఫోన్ చూస్తూ తినటం వల్ల అసలు వాళ్ళు ఏం తింటున్నారు, ఎంత తింటున్నారు అనేది వాళ్ళకి తెలీదు. పాసివ్‌గా అలా తినేస్తూ ఉంటారు. సో, దానివల్ల ఒబేసిటీ ఛాన్స్ ఉంటుంది ఫ్యూచర్‌లో లేటర్ ఆన్ ఇయర్స్‌లో. సెకండ్ పాయింట్ వచ్చేసి వాళ్ళు పూర్తిగా స్క్రీన్ పైన డిపెండ్ అయ్యి తినేస్ తిన్ తినాలి అనే థాట్‌లో ఉంటారు. సో, థర్డ్ పాయింట్ వచ్చేసి వాళ్ళు చాలా షార్ప్ అండి. ఒకవేళ వాళ్ళు ఫుడ్ వద్దంటే మీరు ఫోన్ ఇస్తారు అనే ఆ స్టేజ్‌కి ఎళ్ళిపోతారు. సో, ఇవన్నీ మార్చుకోవాలి. లేకపోతే దీన్ని ఎట్లా ఓవర్‌కమ్ చేయాలంటే